재채기 방송. 저 놀이기구 잘 탄다면서 어제 신발까지 던져서 탔는데 이게 어제 탄 게 이게 무서운 게 아니라 어지러웠어요. 무서운 건 굉장히 아니 다들 제가 공포 영화를 못 보는 줄 알아요. 겁이 너무 없어. 넌 겁이 너무 없어. 이 다들 비꼬는 걸로 안다니까요. 진짜 잘 봐요 저. 진짜 인증을 해야 되는데 인증할 시간이 없네. 신발을 왜 벗었냐고? 신발을 왜 벗었냐면요. 모르겠어요. 왜 모르겠어요. 제가 그때 너무 어지러워서 제정신이 아니었나 봐요. 손 크기 재보라고. 대현 형도 손이 조그매요. 되게. 근데 저는 손이 이쁘다고? 뭘 그거를 쑥스럽게 말해. 안 돼. 이 정도 이렇게 되면 돼. 오바다 이거. 근데 솔직히 이러니까 내가 키가 엄청 작은 줄 알아. 선이 큰 편이라서. 너 때문에 V앱 보는 사람들 나 키 진짜 작은 줄 알아. 대현이 형 얼굴만 해요. 제 손이. 진짜 얼굴만. 진짜네. 손 크긴 크구나 내가. 이걸로 이러고 방송을 하도록 하겠습니다. 네, 이걸로 호두를 박사 아작을 냅니다 이거. 홍대에서 팬들이 알아보면 기분 어때요? 째지죠. 아직 왜냐면 아니면 저희는 아직 그러니까 저는 아직 일반인이라고 생각하기 때문에 그냥 마냥 감사하죠. 그쵸? 일반인이죠? 그쵸? 저희 데뷔 안 했잖아요. 그쵸, 일반인이죠. 연예인병 걸리셨어요? 아니 안 되겠네요. 이제 곧 욕 올라온다 너. 현빈이 형한테 왜 기습 뽀뽀 했냐고. 이게 근데 그게 약간 기습이라기보다 원래 동안군 애교 아니에요? 제가 원래 살가운 사람한테는 좀 스킨십이 많은 편이긴 한데 그때 현빈이 형이 너무 제가 위에 앉기 좋게 이렇게 앉아 있었어요. 선정적인 거 아니야? 아니, 뭘 선정적이에요. 그래가지고 그냥 볼에 뽀뽀 한번 할까 해가지고 이제 뽀뽀 한번 하고 이제 문복이 형이 사진 찍어줄래 한 번 더 했었죠. 뽀뽀 좋아하죠. 네, 저는 뽀뽀 좋아하진 않고요. 그냥 신나면 해요. 그쵸. 근데 자주 신나는 편이에요. 그래 제가 귀신 몰카 계속 다시 보여달래요. 어디요? 여기 계속 보고 있는데 여기 봐봐요. 여기 귀신 몰카. 근데 그게 바로 이렇게 나오는 게 아니라 진짜 그게 리얼. 이거는 너 뭐해? 진짜 깜짝 놀랐네. 나 진짜 깜짝 놀랐네. 이렇게 됐죠 리액션? 우는데? 얼굴 빨개졌어. 깜짝 놀랐네. 이게 핫하네. 발성 좋다? 네, 발성 좋네. V앱 자주 하겠습니다. 목걸이 엄마 거 아니라니까요. 제 거예요. 왜 엄마 거를 자꾸 목걸이? 제 거예요. 진짜. 쉐이버 부유 숙소 얘기. 태현 형도 머리에 기대면은 바로 이제 주무셨고요. 또 태동이 형은 그냥 태동이 형 했어요. 태동이 형 코를 진짜 장난 아니게 갈아가지고 미친 줄 알았어요. 코를 간다고? 코를 가는 게 아니라 그냥 이도 갈고 코도 고는데. 이는 누구였지? 이는 다른 분이었다. 태동이 엄청 피곤했나? 태동이 형 장난 아니었어요.